friends, welcome back to my channel with another video. Ngasih tu juga video sedih special ya. Kau ngasih je Junggi tangkun ni kau. Happy Father's Day nombi ni tu dana aku isu aku dedi kau ibas special. Ina ke ama kahan jage di tangkal lo. Uce. Onja lo kau ya bodoh. Semana kau ya tau kau. Aduh kau ina cake se. Hummingbird tak kicin jawab ni, aduhna, saya whisper sihlah. Didi the first ball. Happy Father's Day, Didi. Thank you, Heidi. Okay. How was it? Kepero. Kaki hujan. Ada lagi. Tang. Tak. Bisa. Bisa tak. Saya tahu siapa. Yeah. Aku jadi dahan inji. Cuma leh nak apa? Okay. Cang balik amat tengah maya ikak kau dah nak. Kau ada si yang random ni kan? Si, pada dia ni nak kau ilah. Ilah, dia tak. Ngasih dia kau mado, yau kau dapat dia buka, kau mado mado sah sah bayar dia buka, aduh dugi, mado yau jadi dia mana cikan ni nak. Ayo nak ilah ke? Yeah, si nak lagi. Apa? Jadi kek pi, aku mahu ada pizza kerana. Kek cuma pizza thok kerana, aku mahu di chicken sauce dalam ni, nena. Chicken sauce, tapi kek cuma pizza thok ya. Sak, sak. Eh, tang juga pizza. Pizza. Kau jadi kau, kau jalan lagi, mukbang sih. Di tang jalan lagi. Jadi dah makan kau dah pilih lagi. Spoon ni nak kau pun ngah, bapam. Baru ham deh bapam. Sisina kau iruan balai jalan. Ada lagi sih nak specially care ni kau, cah how care tu sih nak highlight eh mango. Oh, macam mana? Aduh, ni baru aduh satu. Apa kau kuat no? Nama aku itu Tom ada. Aini hai dulu tu spoon tu nung hai dulu ni. Aini mau habis jadi aini di kuna tu pajar lagi ni. Kuna pajar lagi kuna. Lalu lo cah no begini. Semai kerja orang tak. Sini ni sudah habis jam soy. Sistem kerja. Seh, lah. Okay. How are she? Lalu. Satu. Orang. Tongjar lagi, memang masih di Father's Day. Gio nak kau ian tongjar, mana iruan mana? Aduh ga. How are you? Kau ni lo cuti. How are? Jadi ya. Spin lekor. How are? Maru aja jam haus. Ayo tuh nak aje. Ha? Jauh. Di itu, di luar, di dalam. Kau ingin subscriber sih ingin ipa busu Happy Father's Day. Mungkin kamu canggih biru, nuai pernah canggih biru, macam tu dia. Haning bahaya, tak salut. Jangan, jangan salut. Jangan tunggu jauh. Betul tak? Kena, kena. Mau tiba sini baru. Ya ke? Mau kita sedih, kuat kita pergi aja. Matung gay, matung gay. Jadi kuatan pisah kita naik ni. Kalau mau lucu ni ni. Naik ni, matung gay. Jadi matung gay. Singgah pintu lagi. Matung gay, ayo lagi. Lepas pergi ke tempat ni. Matung kalau kalau cawan ni. Okey saja. Yang beri dan. Aduh ni. Mau pisah jam sah sah nak kalau yang pasai. Pasai, hendak mula jalan jalan. Boleh pada, belum nak. Aku nak nuker, saya kata dia. Kalau dia mah balik, tadi kan belum tahu. Aduh, cerita ini, kan dia kata dia, masih bingung ni. Aduh, ini mah patoh. Saka, hei nuker masih kena. Tuhan, apa ini? Apa ini? Biar je, biar hei nuker tu. Tak apa, saya belum tahu. Belum tahu. Tambah. Apa? Ayo saya lagi ni. Tidak.
จิ้มไอ้ตับเลยรวมมันยังจะมาชิบุเล่กันจิ้มไอ้ตับเลยรวมแบบไหนก็น่ารักดาบีรักตีมันก็จะโดนต่อเชิงแบบไม่ปราณใจแบบก็จะจัดแล้วปุ๊บเลยมากินกันตัวแม่ผมจะหาแพลมผมจะหาแพลคุยไปเรียนนะเอาคุยกี่เกมนะจริงๆมันยิ่งแบบยามฮาร์ดวอร์กตรงจุดนี้เคจูจมาหนังอวีบันนี้ไอ้รุ่นไปจมาไอ้รุ่นจะมันดูกระชิกันจริงนะคุยถึงคนนั้นทงมันนี้เอาคุยเจียมเตียวจะได้ยังไม่ได้ยังไม่ได้คุยป้าอะไรก็ยังชิดรีแลกซ์ Father and sister เดียดายังเอาละซากก็จะหาบัตรแล้วแกไอ้เหี้ยเติมนี่หน้าแบบมาที่จะใช้ไงแล้วมันนั้นแล้วมันหลามแต่เร็วสุดไปเช่นอะไรกี้ไหมอ่ะตาจะไปเช่นอะไรกี้คุยที่มันจะได้บอกตุนมารู้เยี่ยมแต่โคตรกี่ตัวไว้นะยาเลยอามุลาเมียเดี๋ยวจะโจโจโคชั่นเราเลยใช่คุณด่างกระเทียมใบเจเตียนใบเจล้ำพังดีแบบดูกันแม่อาคุณดีเจเนอเรสิกว่าแม่สปูนอัมตัววิโอให้เดี๋ยวคุณดีช่ำช่ำเจเนอให้บุให้เดี๋ยวปุ่นอันนี้มันจะเป็นเนมอุดมแม่นะคุณบาบาบุนุชิดนะคุณมาไอติงกูคุณมารีบุนุชิบิดนะดูกิมาติงนะคุณขังกันชาแนลเฟรนช์ชาร์เกิลซิงส์คุณมาซักบิบิเร่เฟรนช์ชาร์เกิลซิงส์เดชเชอร์ตัววิโอได้ตัวบิราโม่สับสครับตัววิโอมุกวะเกาหลีมุกวะตัวยังมาเหรอวันนี้บักเทนะจังจิมุนุชาบะชาเดะชาดิชัยชาวันนี้จะเป็นยังไงไม่นะพยายามทำครับอย่างที่เขาดีกว่าเอาไปว้าวคนเพียงทันใจเก็บบอกว่าโมกสามันเมื่อกี้ทันใจเป็นเดิมมาคนคิดตั้งนานเจอสุดแม่นะอีโน่ต้องวิ่งแล้วมังจะช่วยเชียงเบย์ไฮว่าคนดูจิตศักดิ์สิทธิ์จะคำแรงเอาเพิ่งจะได้ยินน้ำคนดูจ้ะหุ้ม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 หนึ่งจับได้ยังจับได้ได้ยังคุยทวงเท้าก็ต้องคุยเที่ยงเที่ยงนะคุยมึงเงินจากเที่ยงเที่ยงใจมากกว่าอะไรนะคุยเดี๋ยวงั้นชื่อข้าเที่ยงไงเบรคพาสเดียข้าเฮบี้จับซะเลยเอาดูอย่างเป็นมารุนินปังมาตุ้มเลยมาจะมาดูหัวใจอืมที่น้องปาดินในคำรามาจะมาตุ้งกับจากันเดมเดี๋ยวค่อยบาดค่อยบาดมารุ่นให้นะจ้าไปเนี่ยมาบาดินตินุปาที่มารุ่นให้นะปาเมย์ดูกับไอ้นักไฟปามาจะมาคุยกุมบาอันเดกี้มารินกุมบาอันเดกี้ไฟบากุมบาปาเมย์ดินนั่นนักไฟปามจะมาเจอกันมั้งเนาะเรียนดะไอ้กูมาโก้มาโก้มาโก้จะไปไหนชิ้นวะมาโก้ยังเข้าเลยจะดีมาโก้จ้าไปยังไงมั้ยนี่นะเชบารีพยาว่าเชบารีจะพาเราไปทำยูตาไปทำนิมานังไงเจ๊ไม่ใช่ไม่ใช่ละมาชิคกี้พายจะกันเลยจ้าสรุปทุกชิคกี้พายจ้าสรุปนี่จ้าสรุปกันเลยชิคกี้พายจ้าทุกอีป้าอีนี่จ้าทุกนี่ผัดได้ยังจ้าทุกนั่นเจ๊กเหรอใช่เอาเงินไปอะมาดิมาบุกเข้าจังทางกันหลักไปใช่ไหมน่ะหาตอนนุ่งเข้าเลยจ้าจังนะบะไอ้เนี่ยภาษาบีจ้าไอ้ชิ้นนั่นเลยยาดีเด้อมันนะโตเลยมาชิดมาทั้งใหญ่โตจังไอ้นั่นคุกไปวันนี้นะร้านร้านละสุนซ่าเยอะปะแต่พวกทั้งกระจายละคนเดียวไอ้โตเลยโตมาตัวผมจะยอมเดี๋ยวขั้นลีเนี่ยนะสายนะจุดจ้าดีหากินโตวันนี้ไอ้โตเลยโตแล้วจะได้มูใช้สมัยขึ้นมือดีหน่อยขึ้นดีหน่อยใช้ใช้เดี๋ยวมูโลกเชื่อเขาใช้ไอ้โตเลยโตเจสต์ตัวจะมาร้อยแต่ต่างค้านตัวโทรกลับจานนี่แม่ว้าว
มันคงจะใช้หนอปะยังจะรู้เฉลี่ยตำนวยเยอะแยะคุยดีก็ยืนถงมือจ้าแต่บอกคุยอะจะดีพันจะแหลกยืนถงจ้าแต่จะยิ้มพันจะแหลกเห็นทงบ้างทงบ้าอกทงบ้าชันทงบ้าจ้าแต่จะที่อัมมามาขายมึงก็เห็นจะแหลกค่อยมึงดีกว่าเดินซ้ายแต่ละเดินมึงชินอ่ะไม่เขาลืมมึงจะแหลกที่ไหนฮะมึงเนี่ยพยายามไอ้ยืนจิบข้ามเตียงไงว่ะมาคงมึงจะจะแกชินบุซักซาดีซักซาดีจะมุ่ยนี่ขนาดท่าจะดูหนอหึเดี๋ยวเขาจะแบบถ้ามันด้วยถ้าจะมันด้วยใหญ่เลยดูนะถ้าจะนักมันดูนะมาเยี่ยมบ้านคนที่มึงเนี่ยชาเลยชาเองมันชาไปเองมันไม่ถึงเอาดีเอาไว้เขียนจงหัวดีชาตัวจีไม่ทำได้ก็ชนะมั่งจะแกมรักท่านะเดี๋ยวดีเนี่ยไอ้เนี่ยคนออกไปเนี่ยคนหุ่นดีแต่มาสักกว่าเนี่ยพัฒนาว่ากันนะเนาะก็มีชัยชนะท่านได้เวลามุ่งแม่แม่อะดูกระชิลเป็นนักกันนะเนาะอะดูดูกระมาบุกควายพันเป็นนักกันนะเนาะหุ่นดีก็มีชัยชนะท่านได้เวลามุ่งโดนโฟกัสว่าจะเดี๋ยวกินข้าวบ่เอาอีกก่อนกินข้าวอีกก่อนทำมันสมุดด้วยมนมนก็เหล่าแล้วไปบาร์เดียร์ช่วยเลยอ่ะเก๊กอันนี้ก็อันนี้มันทั้งทานแต่นี่ก็เก๊กอันนี้ดีกว่าเก๊กตัวแบบชื่อมันก็ไอ้ตรงก็อันนี้สตรอใช่ผมมาไอ้ยังเดี๋ยวดีกินอาชีพเก๊กก็ไปจะมาหน่วยมันเผาเลยไปตุนมาอาชีพมันก็มาอีกตรงมันอันนี้ช่วยใช่ไหมแม่ก็ได้บาร์เดียร์ดีเต่าเตี้ยเผาตลกตรีแม่ไม่ได้ดูว้าวชิ้นน่าเลยพอจะใจให้คุยกันจ้ะจะใจเนี่ยรำเคลมุจ้าแกเคลมุจ้าแกต้องพูดกันมีเวลาไหมเคลจะอ้วนจัดจ้าแกแม่เลี้ยเสียกันนอนไปอ่ะคุณหนึ่งจะทุกข์กันเอาเวลเอาเวลก็มีชาติอยู่ไม่ใช่เคียวมาให้นุ่งจ่อให้นุ่งจ่อให้นุ่งจ่อเนี่ยไม่ชาติอยู่จับเป็นแบบเธออย่าแม่งอาชีพเลยวู้ลำเตะลำเตะหลังนี้ก็มีเงินชิ้นเงินดีกว่าเห็นหน้าจะปั้งเงินไหมมาดิใจมาดิยำล้ามก็เลยนะมั่งจ้าเนี่ยแต่มันเข้าใจยังไงได้ก็แล้วที่ผมได้ก็ใช่ยุคตะกี้แกมซาเดบิดาปุ่งหุ่มดิสักสารามิโอนะกาลามุดนะให้นกยุงจ้าจ้าแกโอร่างเดินเนี่ยคุณให้นกเจ้าไอ้เนี่ยอะไรคนนี้ตัวเฮาวิเฮาเทียนตัวมายามมังจินตาจูแต่มาเฮาให้นกเจ้าบิลไลติให้นกเนี่ยมายามบิลไลติบิลไลติต้องรีบนะบิลไลติโน่ไอ้นี่ดูดิบิลไลติคุณต้นก็จะให้นี่ก่อนต้องบิลไลติให้นี่ว่าจะตามดิให้แกรู้ไหมนะตาเนี่ยชื่อเจ้าเดชกีให้นี่โอ้เดชกีให้นี่เชี่ยมเฮาปันนี่ให้นี่ปันนี่ปันยังให้นี่มาปันยังเดชกีให้นี่เดชกีให้นี่เอาแล้วว่ะจริงๆเนี่ยให้น้องยามาเอาไปไม่รู้จะทราบตรงนี้เดี๋ยวดิเย็นดูกันจ้ะเอาเนี่ยมาอย่างมิชูเดี๋ยวฉันกี้ให้น้องดิจับอยู่หักจ้างงานผ่านนี่ขันใจเอาเลยใช่ไหมกันไม่ใช่ดีบ้างจะงานมันสายมันด่าผ่านจะเจอไม่ใช่ด่าง่ามแสมาเลยพูดเดียวอันเดียมีเนี่ยดิกาคาคาพูดตะโกนยามินดันเดียวดูไรไม่มาไอ้คนเดียวเนี่ยลาบแต่เนี่ยฮันูมาซาลมาซาลยูมชูนู่นเนี่ยคนชี้ก็เลยนี่ว่าเราจะเข้าแล้วก็เด็กเขาเปลี่ยนลำดับอ่ะ
อาทุกีหน่วยแต่มันนู่นน่ะคังไว้ไอ้น่ะคังสิแกมันมันเดียวตัดฉันเหนื่อยไว้น่ะเคยคงเดียวมึงเขาไว้ไอ้เล็บเจ้าอะไรกันน่ะแต่เดี๋ยวนี้จะไม่อาการให้น้องเวลรถเฉลี่ยงเนี่ยไอ้กระสานอีชิงถังเตรียมตั้งไหนน้ำจังเงียบตั้งทั้งเช้าแล้วแกไอ้ที่ฉันอยากจะดูเลยอ่ะดูนี่ดูนู่นใจจะทำดีเจมาเนี่ยไอ้ที่ฉันจะทำเดี๋ยวอุจจาระกี่ใช่ไหมอ่ะจะเอาแค่เรียกตัวบ้านกันอุบะฮ่าฮ่าฮ่าดิจงอาชีพนี่มีสิ่งใดกี่ดีผู้ชินุช่างบ้านนาเด็กตบ้าพ่อบ้าแต่วันนี้ก็จะเดียบอลปีเรฟนี่จะน่าจะถอยบินนะบอลปีเจอร์อีปาร์ติสุน้องปอนที่พี่ว่าจ้านาเด็กตบ้าผู้ชินุช่างนะเอาแต่อำนาจเลยบุ้ยสนุกเอ้ยหน้าป้าเริ่มจำใจเธอเห็นเราอยู่เลยมั้งเงาเยอะเลยงอมเดรอ่ะชิ้นต่างเงินมวยก็ดูนุ่มป้าทุนนี่น้องงอมเดรอ่ะนางก็ดูนุ่มป้าทุนตัวมึงงาชีทัวร์ละไงนั่งกับเมนเดมี่ไฮเวต้าแต่หน้าป้าดูนุ่มป้าทุนจะทัวร์ลอยแต่มาตั้งไอสตูดิโอฉันจะเก๋มาอย่างนั้นคุยกับวิดีโอสิบหนึ่งวันไปบ้างแล้วก็จะไลค์ตัวบริมูสับสคริปต์ตัวบริมูอามาจะแชร์ตัวบริมูเดี๋ยวคุณจะยิ่งกังเลยป่ะมาฮัลโหลฉันเลยสิก็สบายนะพี่จ้าเดี๋ยวดี 1-2-3 สตาร์ทคุณจะยิ่งกังเลยป่ะบ๊ายบาย